비행기가 상공에서 갑자기 모든 엔진이 멈춘다면? 조종석은 암흑이 되고 전자 장비는 꺼져버리는데 이대로 추락하는 걸까? 하지만 바로 이 순간 기체 아래쪽에서 작은 선풍기 하나가 찰칵하고 튀어나옵니다. 이게 뭐냐고요? 이 작은 장치 하나가 수백 명의 생명을 구할 수도 있는 비장의 카드입니다. 이름은 램에어. 터빈 비행기가 비상 상황에 빠졌을 때 자동으로 펼쳐지면서 회전하고 공기의 힘을 이용해 전력을 만들어냅니다. 덕분에 조종 시스템이 다시 살아나고 조종사는 안전한 착륙을 시도할 수 있게 되죠. 과연 이 작은 터빈은 얼마나 강력한 역할을 할까요? 믿기 어려운 실제 사례까지 지금 바로 확인해보시죠. 좋아요, 구독은 더 흥미로운 콘텐츠를 만드는 힘이 됩니다.